ఓకే, అందరికీ నమస్కారం. ఇవాళ చెప్పబోయే వీడియో వెక్కిళ్ళు బాగా ప్రపంచం మీద కొందరికి వెక్కిళ్ళు వచ్చేసినాయి అంటే మళ్ళీ ఆగకుండా మళ్ళీ వెక్కిళ్ళు రావడం చాలా ఇబ్బంది పడదు. ఆ వెక్కిళ్ళ గురించి ఇవాళ మీకు వెక్కిళ్ళు తగ్గడానికి మీకు చెట్టు తయారు చేసుకొని ఏం తింటే వెక్కిళ్ళు బంద్ అయిపోతుంది మీరు అలా చేసుకుని తయారు చేసుకుని చిన్న చిట్కా మన ఇంట్లో దొరికేది ఏదైనా. ఇవాళ వెక్కిళ్ళ గురించి మీకు శొంఠిని మెత్తగా దంచి పౌడర్ చేసుకొని దాంట్లో ఇంతంత పాత బెల్లం కలిపి కొద్దిని వాటర్ పోసి బాగా మరగబెట్టి 2 చిటికలంతా శొంఠి పొడి వేసుకొని మరగబెట్టి దాన్ని 3-4 చుక్కలు డ్రాప్స్ ముక్కులలో వేసుకుంటే వెక్కిళ్ళు బంద్ అయిపోతుంది. మళ్ళొకటి, ఆ వెక్కిళ్ళుతో మరీ ఇంకా ఎక్కువైపోయి ఇంకా తగ్గట్లేవు అని అనుకుంటే మళ్ళీ చేసుకునే విధానం ఎలా అంటే ఉసిరిక పొడి 10 గ్రాములు, మళ్ళీ తర్వాత మీకు తుప్పళ్ళు 3 గ్రాములు, 10 గ్రాముల తేనె, ఈ 3 మిక్స్ చేసి మెత్తగా దంచి ఆ తేనెలో కలుపుకొని ఉదయము సాయంత్రము 2 పూటలు సేవిస్తే ఎక్కిలు రాకుండా అసలుకే బంద్ అయ్యి. నేర్పిన గురువులకు నమస్కారం. నాకు గురువు నేర్పిన ఈ వైద్యము 12 సంవత్సరాల నుంచి కొనసాగిస్తాను. ఈ 12 సంవత్సరాల నుంచి సేవ వారికి సుతం అందరికీ తెలిసిపోవాలి. నేను ఒక వైద్యం చేస్తానని, అందరికీ అనుకూలంగా ఉండాలని, ఏ ఆపద వచ్చినా వాళ్ళ ఇంట్లో చేసుకోవాలని ఈ చిటికలు ఇదివరకే నేను 3 వీడియోలు తీసి మీకు పంపించాను. ఆ వీడియోలలో సుతం మీకు నచ్చింది కావచ్చు. మీరు అనుకూలంగా నా వీడియో చూసి నాకు కంపల్సరీగా నా వీడియో ఫాలో కావాలండి. మీరు కంపల్సరీ నాకు